나우 지금은 배 타고 됐던 거를 시작해요. 우와. 배 타고 됐던 무슨 소리 날까요? 배 타고 됐던 거 무슨 소리일까요? 버스 소리가 아니에요. 짝! 우와. 서주 딴 노래도 사이 딴 노래도 할 수 있어요? 달달 벗은다 생각하지 어디 떴나 남산이에 떴지 달달 벗은다 생각하지 어디 떠나. 그거 말고 할아버지가 껌맞잖아. 그 할아버지가 뭐랬어? 할아버지가 껌하는 거 그거 풀어 차근차근 집어지는데 나무로 차근차근 집어지는데 토끼 한 마리가지. 노래가 믹스가 되는데. 저기야, 사나, 늑대가 나타나 후 아니야? 늑대가 나타나 후. 나무 다 무너졌대요. 맞아. 마샤. 혼자다지가 집어지는데 토끼 누구 어디 받는 거야. 그랬어. 늑대가 나타나 후. 나다 무너졌대요. 맞아. 마샤. 잘하네. 와, 우리 서한이 노래 엄청 많이 배웠네. 다른 노래도 아는 거 있어요? 없어? 내가 잡아먹기 시작했어. 그랬어? 아주 아, 깜짝이야. 깜짝이야. 아, 무서워. 무서워. 알았어.